హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కౌషీస్ అడ్డా. ఇవాల్టి స్పెషల్ రెసిపీ చీజ్ చిల్లీ టోస్ట్. దీన్ని ఎలా తయారు చేయాలో చూద్దాం. చీజ్ చిల్లీ టోస్ట్ తయారు చేయడానికి మనకు ఫస్ట్ కావాల్సిన ఇంగ్రీడియంట్ రూమ్ టెంపరేచర్ బటర్. ఎన్ని బ్రెడ్ స్లైసెస్ తీసుకుంటామో అన్ని టీ స్పూన్స్ బటర్ కూడా తీసుకోవాలి. అందులో 1 to 2 గార్లిక్ క్లౌస్ని సన్నగా చాప్ చేసి కానీ లేదా మిన్స్ చేసి కానీ వేసుకొని ఆ బటర్లో మిక్స్ చేసుకొని గార్లిక్ బటర్ తయారు చేసుకుందాము. గార్లిక్ జస్ట్ మంచి ఫ్లేవర్ రావడం కోసమే అండి బటర్లో మనం యాడ్ చేసేది. ఇప్పుడు ఆ గార్లిక్ బటర్ని తీసి బ్రెడ్ మొత్తం మీద బోత్ ద సైడ్స్ బాగా స్మియర్ చేసుకుందాము. కార్నర్స్ ఎక్కడ కూడా వదలకుండా మంచిగా బటర్ని స్ప్రెడ్ చేసుకుందాము. చూస్తున్నారు కదా, నేను బ్రెడ్ని 2 సైడ్స్ మంచిగా బటర్ని స్ప్రెడ్ చేశాను. ఇప్పుడు బటర్ స్ప్రెడ్ చేసిన తర్వాత దాని మీద కొంచెం చీజ్ కూడా వేసుకుందాము. ఫుల్లీ చీజ్ అనేది మీ ఇష్టం అండి. మీకు ఎంత ఇష్టమైతే లేదా మీ కిడ్స్కి ఎంత ఇష్టమైతే అంత చీజ్ వేసుకోవచ్చు. నేను ఇక్కడ 1 టేబుల్ స్పూన్ ఆఫ్ చీజ్ స్ప్రెడ్ చేశాను. చీజ్ అంతా బాగా స్ప్రెడ్ చేసిన తర్వాత నేను కొంచెం గ్రీన్ చిల్లీస్ యాడ్ చేస్తున్నాను. మీరు గ్రీన్ చిల్లీస్ మీకు ఇష్టం లేకపోతే వేసుకోవాల్సిన అవసరం లేదు. అది కొంచెం స్పైసీనెస్ రావడం కోసం యాడ్ చేస్తున్నాను. ఆ తర్వాత ఒక 1/2 టీ స్పూన్ సన్నగా కట్ చేసుకున్న ఆనియన్స్ని కూడా వేసుకుందాము. ఆ తర్వాత ఒక 1/2 టీ స్పూన్ క్యాప్సికమ్ని కూడా యాడ్ చేసుకుందాము. ఈ వెజిటేబుల్స్ అన్నీ మీ ఇష్టం అండి. మీకు ఏది ఇష్టమైతే అది వేసుకోవచ్చు. ఏదైనా ఇష్టం లేకపోతే మీకు కానీ మీ కిడ్స్కి కానీ అది మీరు ఒమిట్ చేయొచ్చు. వేసుకోవాల్సిన అవసరం ఏం లేదు, కంపల్సరీ ఏం కాదు. చీజ్ అండ్ బటర్ మాత్రమే కంపల్సరీ. నేను ఆ తర్వాత కొంచెం చిల్లీ ఫ్లేక్స్ యాడ్ చేశాను. ఆ తర్వాత కొంచెం కొత్తిమీర కూడా వేస్తున్నాను మంచి ఫ్లేవర్ రావడం కోసం. సో వెజిటేబుల్స్ అన్నీ బాగా స్ప్రెడ్ చేసేసుకున్న తర్వాత పైన ఇంకొక 1/2 టీ స్పూన్ చీజ్ కూడా స్ప్రెడ్ చేసుకుందాము. అప్పుడు బాగా వెజిటేబుల్స్ అన్నీ కూడా బ్రెడ్కి స్టిక్ అవుతాయి పైన చీజ్ వేయడం వల్ల. ఇప్పుడు చీజ్ చిల్లీ టోస్ట్ అసెంబ్లింగ్ రెడీ అయిపోయిందండి. దీన్ని ఇప్పుడు హాట్ ప్యాన్లో పెట్టి కవర్ చేసేసి లిడ్ తోటి ఫ్లేమ్ సిమ్లో పెట్టుకొని చీజ్ అంతా మెల్ట్ అయ్యి బ్రెడ్ అంతా టోస్ట్ అయ్యేదాకా టోస్ట్ చేసుకుందాము. అంతే అండి. ఇది మొత్తం రెడీ అవ్వడానికి 3-4 మినిట్స్ టైం పడుతుంది. ఫ్లేమ్ మాత్రం డెఫినెట్గా సిమ్లోనే పెట్టుకోవాలి. చూసారు కదా, 3-4 మినిట్స్లో లిడ్ తీసి చూస్తే కనుక చీజ్ అంతా మెల్ట్ అయిపోయి ఉంటుంది. బ్రెడ్ స్లైస్ కూడా చాలా క్రిస్పీగా టోస్ట్ అయిపోయి ఉంటుందండి. సో ఈ చూపించిన విధంగా అన్ని బ్రెడ్ స్లైసెస్ని కూడా టోస్ట్ చేసేసుకుంటే మీ చీజ్ చిల్లీ టోస్ట్ చాలా ఈజీగా రెడీ అయిపోతుందండి. చూసారు కదా ఎంత ఈజీగా ఈ రెసిపీని ప్రిపేర్ చేయొచ్చు. ఇది మీ కిడ్స్కి ఇచ్చారంటే మాత్రం చాలా ఇష్టంగా తింటారు. స్నాక్గా అయినా ఇవ్వచ్చు స్కూల్ నుంచి వచ్చిన తర్వాత, లేదంటే లంచ్ బాక్స్లో కూడా ఇవ్వచ్చు. అండ్ చాలా ఈజీ 5 మినిట్స్లో దీన్ని ప్రిపేర్ చేసేయచ్చు. చూస్తున్నారు కదా ఎంత ఈజీగా ఎంత సింపుల్గా చీజ్ చిల్లీ టోస్ట్ రెడీ అయిపోయిందో. మీరు కూడా ఈ రెసిపీని తప్పక ట్రై చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ తోటి షేర్ చేయండి. మీకు కనుక నా ఈ రెసిపీ నచ్చినట్టయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు కౌషీస్ అడ్డా. థ్యాంక్స్ ఫర్ వాచింగ్.